মাইজি রে গো, তুমি আমারে বউত চাপাইছো, বউত খাইছো, বউত লুজার করছো, বুঝছো? তোর মারে গো, তুই কিতা করবে না করবে, ইখান আমি জানি না। আমি অতদিন পাইছি, অতদিন খাওয়াইছি। অখন তোর মা তুই নি। তুই যা। এরে, বাবা, বাবা চাও, অতদিন মাইজির ফান্ডো কিছু টেকা পয়সা আছিল, অগুন খাইয়া না নি, অখন বুলে তোর মা তুই নে, না নি? টেকা পয়সা সকলটি খাইয়া, অখন তোর মা তুই নে। আমার মা না, তোমার মা তুই নে। যাও, যাও। আমার মা অইলে দিলা। আমার মা এখন অইলে দিলা। অতদিন আমি কইছিলাম, মারে আমার গেছে দে। তুমি কইলে, "না, মাইজে বালা মন্দ আমার অখানো খাইবা নে, আমার অখানো থাকউক্কা দে, আমি বড়, আমার গেছে মাই থাকউক্কা।" মাইর টেকা পয়সা শেষ, অখন মাইর মায়া শেষ, তাই নি? ও ভাই, তুমি অতদিন কইছিলা মাইজিরে দেওয়ার লাগি, আমি দিতাম পারছিলাম না, সরি আছি, অখন দিলাম মাইজিরে। কিতা? মাইজির অতদিন টেকা পয়সা আছিল, এর লাগি আমিও কইছিলাম মাইজিরে দেও, আমার অখানো থাকবা নে, খাইবা নে। তুমি ই সময় দিছো না, মাইজির সকল টেকা পয়সা খাইয়া অখন ফকির বানাই আমার গেছে, আমি ফকিরও রাখতাম নায়। যাও, তুমি যাও। এরে, তুমি কিচ্ছু মাতো না। আমি একলা একলা মাতরাম। আমি আবার কিতা মাততাম? আমার একটাউ কথা, তুমারে আমি কইছি তুমি হুনছো না? যদি খালি তুমার মাইজি আমার ঘরে দরে আইবা, আর কিছু কইলাম না, আর কিছু কইলাম না, সময় অইলে এমনেউ দেখবা সবটা। যাও। হুনো রে ভাই সাব, অইতো নায়। মাইজিরে অতদিন তুমি রাখছো, খাওয়াইছো, মাইজিরে তুমি খাওয়া, যাও গো মাই, যাও গো ভাই, যাও। কিতা ব্যাপার? এদি কেউ ভাই ঠেলা মারি দিলে আবার? কিতা ঠেলা মারি দিলেন কিতা? অতদিন তুমি রাখছো না, অতদিন তুমি দায়িত্ব পালন করছো না। ওই, ওই। তাইন ঠেলা মারি দিলেন, তুমার হাত নাই, তুমি ঠেলা মারি দিতে পারবে না? বেমুনাসিব। তোর কিতা একজরা হায়া শরম নাই? তুই মাইজির লগে ওলা ব্যবহার করে রে, ওলা আচরণ করতে। আল্লায় তোর ওলা ক্ষতি করবা বে আল্লায়। আমি কতদিন মাইজিরে খাওয়াইছি। তুই একজরা দয়া মায়া আনবে মনর মাঝে। ভাই সাব, এদিকে অভিশাপ দিবা। হেসিনা হাছা হাছা আমার ক্ষতি অইতে। ওই, ওই, হকুনর দুয়ায় গরু মরি যাইব। তুমি অউ ডর ডরাও, হি? অতদিন তাইন দিলা না কিতা লাগি? কোন কারণে দিলা না? এখন কিতা লাগি তাইন আমরারে দেইন, হি? ওই, হাছা তো। ও ভাই সাব, অতদিন দিলায় না, অখন তুমার স্বার্থ শেষ, অখন কেনে দিলাও? এই, ইখান তো আমি কিচ্ছু বুঝলাম না তুমার। কিতা কইলো? আমারে তো হে কথায় বার্তায় বুঝাইলো আমি স্বার্থবাদী। এ স্বার্থবাদী নায় তে কিতা? স্বার্থ শেষ, অখন মাইজির কাম শেষ, অখন আর মাইজি তুমার নায়, নায় নি? আমি স্বার্থবাদী। এই, তে আইজকু তোর ছোট মিয়া স্বার্থবাদী। ও নে, তোর মাইজি তুই নে। তুমার মারে তুমি নেও। তোর মাইজি তুমার মারে তুমি নেও, অতদিন তুমার মারে। ও বাবারে, আমারে তুরা মারতে দেও, তুমরা ই জেলা ঠেলাঠেলি কররায়, আমার জীবন তো অনো শেষ। মাইজি, তুমি যাও মাতো না কেনে, এমন কুনু মাত মাতিও না, এমন কুনু কথা কইও না যে আমারে কইও না বুলে রে ফুত, আমি তোর ঘরো থাকতাম, তোর বউর আতর রান্দা মজা। ইখানতা কইও না গো মাইজি। হুনো মাইজি, তুমারে এখান কথা কই। যেখানো আনাইছো না, অখানো তুকাও। অখানো তুমার সকল টেকা পয়সা সকলটি অখানো শেষ করছো। কথা বুঝছো না? অখানো গিয়া খাও। এ কিতা মাইজি? বড় ফুয়া। তুই কিতা কইতে চাই? কিতা কইতাম স্যার? কিতা মাইজি, কিতা আরাইছো না আমার ইখান? কিতা আরাইছো না? মাইজি সকল টেকা পয়সা সকলটি তুমি নিয়া খাইছো। কি সময় রবো? মাই গো মাই, না, মাইজি আমার কান্দাত থাকবা নে বে। আমার বউর আতর রান্দা মাইজির পছন্দ লাগে, বালা লাগে, মজা লাগে। অখন কামড়ায় তোর গেছে দিবা। মাইজি? ও বাবা, পুত করে, তুমরা যখন ছোট আছলায়, তখন তুমরা আমার দুই আত ধরিয়া দুইজনে টানতায়। এগি কইতায় আমার মা, এগি কইতায় আমার মা। আইজ আমি বুড়া অইগেছি গি, আমারে ঠেলাইয়া তুমরা দিরায়। ওগি কইরায় ওগুর মা, ওগি কইরায় ওগুর মা। আমি অসহায়, আমি এখন আমি কই যাইতাম? আমার এখন যাই কোনো নাই তো, তুমরা যাও না। কই যাইতায় মানে মাইজি? তুমি তো ভাইসাবর অখানো আছলায়, ভাইসাবর অখানো খাইবায়, ভাইসাবর অখানো থাকবায়। তুমার টেকা পয়সা আছিল, ভাইসাবর অখানো আছলায়, ভাইসাবর বউর আতর রান্দা মজা। ই সময় কত কইলাম, আইও গো মাই, আমার ঘরো থাকো আইয়া 2 দিন। না, আমি বড় বউর গেছে থাকি, বড় বউ আমারে মায়া করইন, অখন মায়া করইন না নি? কিতা বা ভাইসাব? আমার গেছে থাকতা মাইজি, নে? এ, কার গেছে থাকতা? মাইজি একটু আগে কিতা কইছে হুনছো নি? হুরু থাকতর স্টোরি যে কইছো। হুরু থাকতে দিও তো না টানাটানি করছি। আমার মাইজি কইছি, তুমি কইছো তুমার মাইজি। বুঝছো নি? তে অখন কেনে আমি একলা নিতাম? অখন দিও জনে বাট বাটুরা করো, অতদিন আমি খাওয়াইছি, অখন তুমি খাওয়াইছো। আবার ঠেলা করে, তুমি নেও। মাইজির অতদিন টেকা পয়সা আছিল না নি, মাইজির অতদিন তুমি খাওয়াইছো। ও বাবা, অকল রে, অত কষ্ট করি তুমরারে মানুষ করলাম, আইজ আমি অতীন দেখার লাগি আনি। মাইজি রে গো, তুমি কষ্ট করছো তো ঠিক আছে, আমরারে মানুষ করার লাগি, কিন্তু তুমার ফুয়া, তুমার ফুয়াটা মানুষ অইছে না ভাই, বুঝছো? এরে মানুষ বানাইতে পারলায় না রে গো মাইজি, তুমার তো ব্যর্থতা অখানো। আমি মানুষ অইছি না, বুঝছো? তুমি মনে অয় মহা মানুষ অইগেছো। তুমি যে একটা অমানুষ, মারে নিয়া খাওয়াইতে পারো না, মার টেকা পয়সা শেষ, অখন মার দায়িত্ব শেষ। কিতা কইলে অমানুষ? তো মানুষ নাইতে কিতা? অমানুষ কইছে। তুমি বড় ভাই। তুমি বড় ভাই, মারি না রাখো না, কই? তুই আমারে অমানুষ কইলে, নাই নি? কিতা, তুই মানুষ নি? এরে হুন রে ইমন। মাইজিরে অতদিন ফালতাম পারছি। বুঝছো? মাইজি বড় জোর আরো 2-4 বছর বাঁচবা। বুঝছো? 2-4 বছরও মাইজিরে আমি ফালতাম পারমু আল্লাহ। এনে ফালো। কিতা কইলে? কত বছর? কত বছর অইছে? 2-4 বছর বাঁচবা বড় জোর। আমার বাপর বাড়িত তনে যে টেকা নিয়া দিছিলাম, ইগু মনো আছে নি তুমার? হে? তুমার মা যুদি আমরার ঘরো আমরার লগে থাকইন খাইন, তে আগে আমার বাপর বাড়ির টেকা অগুইন দিবায়, তার বাদে তুমার মারে লইয়া থাকবায়। আল্লাহ মাবুদ, আনিলিমু তো কইছি না, একটা কথা দেখাইছি, কইছি যে চাইলে আমি চেষ্টা করলে পারমু। না রে, তোর মাইজিরে তুই খাবা, তুই তো তোর মাইজিরে তুই। ই তো দেখা যায় মাইরে, আমার মাইরে ঠেলে মারিলিবা। এরে, এক কাম করিও, আমরা কয়েকদিন এনে আমরা খাওয়াই, বাদে তো তাই নিবা নি। খাওয়া। ওবা। কোনো সমস্যা নাই, আনি রাখো তুমার মারে, কোনো সমস্যা নাই। তবে তুমার মা যুদি অউ ঘরো থাকে, আমি তুমার ঘরো থাকতাম না, আমি আমার বাপর বাড়িত যাইমুগি। এখন তুমি ডিসিশন লও, তুমি তুমার মা লইয়া থাকতায় না বউ লইয়া থাকতায়। খাওয়ানি উঠি গেছে নি আমার মাথা নিয়া, খাওয়াইয়া কুনু লাভ অইতো না, কুনু লাভ অইতো না। ওই সেটা আমার মাথা না। ও, তুমি তো কিতা মা? মাইজি যদি আমরা করো, তুমি বাপর বাড়ি নিতে। এই? আমি কিতার লাগি যাইতাম না যাইতাম, ইনো কওয়া যাইতো না। তুমি আমার লগে আও। আমার লগে আও। তা খাও কিতা? আও। তুমি আমার লগে। বইও। বইও, বইও। কথা না কিতা? কিতা? কিতা অইছে? তুমি অত বিয়াক্কল কিতার লাগি? তুমি অত আড়ুয়া কিতার লাগি? তুমার লাখান নাড়িঢিলা নানি আমি আমার জীবনেও দেখছি। কি? একমাত্র তুমি আমারে আড়ুয়া, নাড়িঢিলা, সিধা, তুমি কও। সকল মানষে আমারে কয় 10 জনর লগে রাখো। 10 জনর লগর একজন যদিও, তুমার লগে মিটিং করলাম কিতা, তুমি বুঝলায় কিতা? না শেষ পর্যায়ে যে তুমি আইয়া ফাল্টি গেলায়, কিতা বিষয়? আল্লাহ, ফাল্টি মানা নি। দেখো না নি, ভাইসাবে তাইন গছরা না। অখন মারে ফালাই সব, তারপরে মা তো। ও। অখন ভাইয়ে কইরা তাইন আর খাওয়াইতা পারতা না। তে অখন আমি গছতাম না নি, মারে গছতাম না নি। অখন মারে না গছি, আশপাশর মানষে কিতা কইবো? মানষে কিতা তুমার একলা কইবো নি? মা কিতা তুমার একলা নি? তানর মা না নি? তাইন যেবলা গছরা না, তে তুমি কিতার লাগি গছো? তাইন তো অতদিন খাওয়াইছইন, তাইন তো অতদিন ফিন্দাইছইন। ভাইয়ে খাওয়াইছইন। তুমার ভাইয়ে তো অতদিন স্বার্থর লাগি খাওয়াইছইন, এমনে এমনে খাওয়াইছইন নি? তুমার আমার ফান্ড আছলো বিধায় তাইন অতদিন খাওয়াইছইন। এখন ফান্ড শেষ, ঠেলা মারি তুমার গেছে দিলাইরা। ইতা আমি মানতাম না। আল্লাহ, তুমি তো জানো আমার বড় ভাই একটু স্বার্থলোভী। তে অখন স্বার্থর লাগি যেন তাইন মারে ত্যাগ করি দেয়, নাইলে আমি ত্যাগ করি দিতাম। আমি তো ত্যাগ করতে পারতাম না। আমি তো অমানুষ না, তাইন তো অমানুষ। জীবনে উন্নতি করতে অইলে, জীবনে বালা মতো চলতে অইলে, কুনু কুনু সময় স্বার্থলোভী অওয়া লাগে আর অমানুষ অওয়া লাগে। ইতা অতটা চিন্তা করি পারতায় না। আমি ইলা পারতাম না। আমি অমানুষ অইতে পারতাম না। সব তার বাদে আমার মা, মারে আমি ফালাই নি। ও, মানে তুমি কিতা বুঝাইতে চাইরায়? তুমার মারে তুমার লগে রাখতায়? মারে কয়দিন এনে খাওয়াই, বাদে তো ভাইসাবে নিবাগি। কয়দিন, 2 দিন, 3 দিন, ইতা আমি কিচ্ছু বুঝি না। আমার একটাউ ডিসিশন অইছিল তুমার লগে মিটিং করিয়া কিতা, তুমার মা থাকলে আমি তুমার ঘরো থাকতাম না। এখন তুমি যদি তুমার মারে রাখো, আমি আমার বাপর বাড়ি যাইমুগি, আমি তুমার লগে থাকতে পারতাম না। তুমি ইলা যাইবায়? তুমার ইলা যাইতে দিমু নি? তুমি দিবায় না দিবায় কিতা? আমি, তুমার মা যদি আমার ঘরো দুয়ারে থাকে, আমি তুমার ঘরো থাকতাম না, থাকতাম না, থাকতাম না। অখন তুমি সিদ্ধান্ত লও, এখনো সময় আছে, তুমি তুমার মারে রাখতায় না তুমার বউরে রাখতায়, চিন্তা করি লও, শেষ। তো মহা মুসিবত তুমার কারণে। অখন আমি তুমারে ছাড়া থাকমু কিলা কও চাই? ইখান যদি বুঝো তো মারে হবাই দেও ঠেলা মারি। তুমি তো একলা তানর ফুয়া না, ফুয়া তো হেইন, হেইনর তো ফুয়া নায় নি। বাপ রে, হেইন যেলা বউর কথা উঠরা বইরা, তুমি তো আমার কথা এক জরা হুনো না। যদি হুনতায় না নি, কইলা না যে তুমার মারে তুমি লইয়া যাও। কথা অইলো কি, বেটা তো অখন অমানুষ অই গেছে। মারে অখন রাখতো চান না। তুমিও অমানুষ। থাকবা কই, কই থাকবা, কই খাইবা? তুমি একলা কেনে চিন্তা কররায়? ফুয়া তো তাইনও না নি। তাইন যেবলা অতদিন মার ফান্ড নষ্ট করি খাইয়া খাইয়া শেষ করছইন, তুমি অখন রাখতায় কেনে? অখন তাইন তো নিয়মে রাখতা। বাপ রে বাপ, সে আবার তুমারে আমি কিচ্ছু কইতাম চাইরাম না। তুমার মা যদি তুমার ঘরো থাকইন, আমি আমার বাপর বাড়ি যাইমু, আমার বাপরে। আচ্ছা, আচ্ছা, তুমার যাওয়া লাগতো নায়। আচ্ছা, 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 আমার একটা কথা কও। ওই যে তুমার মা, তুমি তো ফালাইতে পারো। এরে হুনো, খবরদার কই দিলাম, আমারে কুনু ইমোশনাল ব্ল্যাকমেইল করবায় না। আমার মা ইলা না, দুই চোখে মানা করলাম না, দুই ফুয়ার লগে। আর সম্পদ আছলো বালা, এক ফুয়ারে খালি ডালিয়া দিছইন, আর এক ফুয়ারে দেখতে পারছইন না। এখন সম্পদ শেষ, যখন কান্দা কাটি করলা, ইতা কুনু লাভ অইতো না। আমার একটা ডিসিশন অইলো, তুমার মা থাকলে আমি থাকতাম না, শেষ। ও একটা দিন থাকি গেলে। 1 সেকেন্ডও লাগি তুমার মারে আমার ঘরো ঢুকতে দিতাম না, 1 সেকেন্ডও লাগি ঢুকতে দিতাম না আমি। খবরদার কইয়া দিলাম। এই বুড়া মানুষ, এই গা। আমার দেখার বিষয় না, ফুয়া তো আরেকজন আছইন, ফুয়ার বউ আরেকজন আছইন, তারা দেখবা। আমার মাথা গেল তুমি না করলাম, অত মাথা আমার ভালা লাগে না। দোষ ছাড়াই কিতা অইতো? কিতা অইতো দোষ ছাড়াই আমি? তুমার কথা তো আমি বুঝছি, আমি তুমার কথা ফালাই না। খালি তো বুঝলে অইতো না। আমার সাফ সাফ কথা, তুমার মারে আর আমরার ঘরো রাখা যাইতো না। অতদিন রাখছো, দায়িত্ব পালন করছো, বউততা করি লাইছো। মারে খাওয়াইছো, সেবা যত্ন করতে তো আর কম করছো না। এখন কেনে তুমি রাখতায় আর? ছোট ফুয়া এখন কিছু দায়িত্ব পালন করউক্কা। আরে বাবা, তুমি একটা জিনিস দেখো না চিন্তা করি। আমি অত সময় আমার ভাইর লগে ফাইট করছি, ফাইট করছি কিতার লাগি করছি? তুমার কথা, তুমার কথা আর রাখার সাথে আমি আমার ভাইর লগে ফাইট করছি। কেনে ফাইট করছি? মাইজিরে আনতাম, মাইজিরে রাখতাম। যদিও মনর ভিতরে কষ্ট লাগে মাইজির লাগি, কিন্তু প্রকাশ করছি কিতা, মাইজিরে আমরা চাইরাম না, মাইজিরে ঠেলাইছি, বুঝছো না? প্রয়োজনে তো ওলাখান ঠেলা, আমরা যদি দুইজনে যদি মাইজিরে ঠেলাই, তে মাইজি যাইবা কই? তোমার মাইজি কই যাইবা, ইখান তুমি একলা চিন্তা করিয়া তো হালাক পড়লে অইতো না। তোমার তো ভাই আর একটা আছে, তারে চিন্তা করবার দেও। হায় রে বাবা, তুমি তো একটা জিনিস বুঝতে অইবায়, আমি তারে চিন্তা করার দেই না কেনে? আমি কিতার লাগি বেশি চিন্তা করি বা আমার উপরে লোড আনিলাই? আমি অইলাম ফ্যামিলির বড় ভাই। ফ্যামিলির যদি যে কুনু বিষয় আশয় অয়, আগে কিন্তু বড় ভাইয়ে টেনশন করা লাগে, আগে কিন্তু বড় ভাইয়ে দায়িত্ব নেওয়া লাগে। ছোট ভাইর উপরে আগে দায়িত্ব দেওয়া ঠিক নায়। আল্লাহ, অতদিন রাখছো না নি? অতদিন মাইজিরে তুমি রাখছো না, তে কে রাখছে? তোমার ভাইয়ে রাখছে নি? না, ঠিক আছে, রাখছি তো, ঠিক আছে। তো রাখছি যে নি, আমরার তো কেন স্বার্থ আছে। মাইজি যে আমরার গেছে অতদিন আছলা, মাইজি তো আমরার খাইছে, আমরার খাইছে। মাইজির একটা ফান্ড আছলো, মাইজির ফান্ড তনে মাইজিয়ে খাইছে। বরঞ্চ আমরাও মাইজির টেকা পয়সা দি ডিং ডিং করছি, তোমার বিলাসিতা করছি। অখন তো ফেসটা লাগলো অখান। মাইজির ফান্ড শেষ অওয়ায় তো ফেস লাগলো, আর না ফেস লাগলো নি নি। অখন যদি মাইজিরে আমরা বার করিয়া দিলাই, মানুষে আমরারে কিতা কইবো? মানুষে আমরারে কইবো স্বার্থপর। মাইজির ফান্ডর টেকা শেষ, এর লাগি মাইজিরে আমরা বার করিয়া দিলাইছি, আমরা স্বার্থ আর অন। আর হি সময় নুগো তুমিও মাইর করিয়া মাইজিরে আনলায়। তারা দিতো আছলো নি মাইজিরে আমরার গেছে? মাইর বেজাল করিয়া জুড়িয়া আনলায় মাইজিরে আমরার বাকে। আমি কিতা হি সময় মাইর করিয়া একলা আমার স্বার্থে আনছিলাম নি? আমি তো তোমার স্বার্থে আনছিলাম, সংসারর স্বার্থে আনছিলাম। অত বুঝছো, অত বুঝছো তুমি। আনছো তো ঠিক আছে, আমরার সংসারর স্বার্থে। এখন আনছো তো বালা কথা, এখন যদি মাইজিরে বার করিয়া দিবে, বিষয়টা কিলার লাখান লাগে? একবারটা চিন্তা করি দেখো তুমি ব্যাপারটা। তুমি যদি তোমার আম্মারে আমরার ঘরো আনতে চাও আবার, তে আমার বাপর বাড়ি তনে যে টেকা গুনতা আনছিলায়, দয়া করি টেকা গুনতা ক্লিয়ার করিয়া বাদে তুমি তোমার মাইজিরে আনিয়া ফিরিত খান্তা দেখাইও। আমি একটা জিনিস বুঝি না, তোমার লগে যে কুনু বালা, যে কুনু বিষয় মাত, আর এ তোরা আসছে কি? ভাই, যে কুনু বিষয় মাত, যে কুনু বিষয় মাত, তুমিও 5 লাখ টেকার কথা। তোমার বাপর বাড়ি তনে টেকা 5 লাখ আনছিলাম, আইনিয়া এক ব্যবসাত লাগাইছি। ব্যবসায় মারি দিছে বা সোনার লস, আমি কুনু ইচ্ছা করি নষ্ট করছি? অখন তোমারে যে কুনু বিষয়ে যদি যে কুনু মাত মাতি, তুমি ও টেকা 5 লাখ ছুটা দাও, ও 5 লাখ টেকা দিবার লাগে। আমার সুজা মাত হুনো, তোমার কথা যদি হুনতে অয়, তে আগে আমার 5 লাখ টেকা গুন ক্লিয়ার করা লাগবো। আর তুমি যদি আমার কথা হুনো, তে তোমার 5 লাখ টেকা তো ক্লিয়ার করা লাগের না। এখন আমার কথা অইছে, তোমার মাইজিরে ই ঘরো আর আনিয়া রাখা যাইতো না। আমার বাংলা মাত তো তুমি বুঝরায় না, নানি? বুঝাইয়া কই, আচ্ছা, আমি তোমার ভালার লাগি কইরাম, ইখান তুমি বুঝরায় না নি, হ্যাঁ? অতদিন তুমি তোমার মারে রাখছো, যেছাতার লাগিও রাখো, রাখছো তো? ওই। সেবা তো করছো। হ্যাঁ। সেবা করছো না নি? তে এখন তোমার ফুয়ার সেবা করে না কেনে? মাইজে হুনবা, মাইজে হুনবা, আস্তে। তখন কিতা করা? করণীয় কিতা? অখন তুমি তোমার ভাইরে কও, তোমার মাইজিরে নিয়া রাখতা। তাইন অখন কিছু দায়িত্ব পালন করুক্কা। হ্যাঁ, ঠিক আছে, তোমার কথা ঠিক আছে। হে তো আমার কান্দো সুয়ার অইয়া নাই, হে নিটান্ড অই গেছে। মাইজি কিতা আমার একলা নি? আমি একলা দায়িত্ব পালন করতাম? না, না, হে দায়িত্ব নেউক। আমি তো বউত দিন পালন করছি, হে নিত। ডাইরেক্ট আমার স্ট্রেট কথা ওটা। তোমার স্ট্রেট মাত, নানি? ওই। হিকানো গিয়া কিতা আবার চেঞ্জ অই যাইবো নি মাত ইখান? হায় রে বাবা, ইনো গিয়া চেঞ্জ অইতো পারে। স্ট্রেট তো থাকতে অইবো, জাগাত থাকতে অইবো, আর নাইলে তো 5 লাখ টেকার ফান্ডো করুন, 5 লাখ টেকা দেওয়া লাগবে। অখন আমার মাত হুনো বালা করি। হিকানো যাওয়ার আগে আমি বালা করি কইয়া দিরাম। যে ভাবেই হোক, তোমার ভাইর কাছে দায়িত্ব গছাইতে অইবো। আমরা আর তোমার মাইজির দায়িত্ব নিতে পারতাম না, মানে পারতাম না, শেষ কথা। আচ্ছা, একটা কথা। অখন তো আমরা দায়িত্ব নিলাম না। এখন যদি তার উপরেও যদি দায়িত্ব চাপাই যায় না, হে যদি নেয় না, তে কিতা করা? বারইয়া যাইবাগি, বার করিয়া দিলাইবায়। ইয়া আল্লাহ, মান ইজ্জত শেষ, আজান দিছে। মান ইজ্জত শেষ, গাঁও এলাকার মানুষ খালি থু থু ছি ছি দিবো। মাইনষরটা তো দেখিয়া লাভ নাই, আর নাইলে আমার 5 লাখ টেকা গুনতাইন দিলাইও, আল্লাহর বাঁচাইয়া। ওই, ওই, না, না, তে তো ঠিক আছে, কথা তো জাগাত থাকবো। তুমি পয়লাউ নানি, বউ, বউ, উচ্চারণ লাগতো না। তুমি পয়লাউ বেমুনাসিবি করছো, বেইনসাফি করছো। তুমি যে সময় টেকা পয়সা আছিল, তুমি গেলায় গি ভাইসাবর। টেকা পয়সা সকলটি দিলায় ভাইসাবরে। ভাইসাবে কি সুন্দর খাইলা, মাছ আনি আনি খাইলা, মুরগ আনি আনি খাইলা, আমি দেখলাম তো। অখন কেনে আমি নিতাম না, অখন আমি নিতাম না। অখন ভাইসাবরে কও, ভাইসাবে নিতা নিয়া খাবেন। কিতা কয় মাইজি? বড় বড় যে মাছ আনছিলায় বা, আমি যে জিকার করলাম, কিতা ভাইসাব কত দিয়া আনছো? বুলে মাইজির টেকা দিয়া আনছি, ভুলি গেলায় নি? শুনছো নি? ভুলি গেলায় নি? মাইজির তো মাছ দিছো না। মাইজির যেদিন জানে চাইছে বড় মাছ খাইতা, ওদিন বড় মাছ আনছি। আর নাইলে আনছি এখন। তোমার টেকা দিয়া আনছো? এখন তোমার টেকা দিয়া আনছো? আর মাইজি একলা খাইছো নি? আমরা টেকা দিয়া তো আনছি নি। আমরা টেকা দিয়া আনছি। এখন হুন রে ভাই, আমার ক্লিয়ার স্ট্রেট মাত কইছিলাম না নি? স্ট্রেট মাত রে ভাইয়া। তুই মাইজিরে নিতে অইলে নে, না নিতে অইলে কিতা করতে না করতে তুই তোর সিদ্ধান্ত নে। আমার বায়দি চাপাইস না। কিতা কইলায়? আমি নিতাম? আমারে কিতা পাগলা কুত্তায় কামড়াইছে নি? মাইজির সকলতা টেকা টুকা খাইয়া একবারে টুল বানাইয়া, খালি বানাইয়া দিলাইলায়। আর অখন আমি মাইজিরে নিতাম। কুজাত ইনসাফ মুনাসিব তোমার রে? তুমি বড় ভাই, তোমার ইনসাফ মুনাসিব খান দেখলাম। তার মানে তুই মাইজিরে নিতে নায়। তে তো বিষয়টা ক্লিয়ার অই গেল, নাই? তুই মাইজিরে নিতে নায়, দেখতে পারতে নায়। আমিও মাইজিরে দেখতাম পারতাম নায়, নিতাম নায়। এখন মাইজি, তুমি কিতা করতায় গো, তুমি সিদ্ধান্ত নেও। কিতা কইলায়? মাইজি সিদ্ধান্ত নিতা? কিতা মাইজি সিদ্ধান্ত নিতা? অতদিন মাইজির টেকা খাইছো, অখন মাইজিরে তুমি ফালতইবায়। তোমার কিতা ইচ্ছা মাইজি বারাইয়া দিতে কি? তুমি কিতা মানুষ বা? তোমার এক জারা না নি ইনসাফ মুনাসিব কিচ্ছু নাই। এই যেমন গুন্ডামি মাতাত না কিতা আমার লগে। তে কিতা মাতে? বুঝরায় না নি? তুই কিতা গুন্ডামি দেখাইরে না? গুন্ডামি দেখাইরাম না, ন্যায়সঙ্গত মাতরাম। তুমি অন্যায় করবায় আমি সহ্য করিলিমু। তুই ন্যায়সঙ্গত আমার লগে কিতা মাততে রে? তুমি কিতা? তুমি কিতা? তুমি আমার তোর খেয়াল কিতা? তোর খেয়াল কিতা? তুই কিতা? তুই কিতা? আমার একটা কথা কও। আমার একটা কথা কইবার দেও। আমি বুঝি লাইছি। তোমরার কাছে অখন আমি বুঝ অই গেছে গিয়া। তোমরা বাইর করিও না। আমার দুই চোখ যেখানো যায়, আমি ওখানো যাইমু গিয়া। ও কথাটা আরো আগে কইলায় না কেনে রে গো মাই? আরো আগে কইলে তো আমরা দুইও ভাইয়ে মাইর করি না, তাতি জাপটা জাপটি টুকরা টুকরি করি। তাইন তো চাইরা দুখ পাইছো নি রে ভাই, দুখ পাইছো? অখন মায়া দেখাইও না আইয়া। তুমি দুখ পাইছো তুমি ভাই। মাইজিরে রাখবায় কিনা অখান কও। হুনছো নি মা? মাইজির সিদ্ধান্ত নেওয়া বাদেও মাইজিয়ে অলরেডি সিদ্ধান্ত নিছইন কি তাইন বারইয়া যাইবা কি তান যেবায় দিও চোখ যায়। এর বাদেও হে কয় মাইজিরে রাখবায় কি না? এই, তুই কিতা বয়রা নি? তুই কানে হুনস না নি? না তুই কানা বে চউখে দেখস না? নিজে রাখবার তো নাম নাই, আর অখন দরদ দেখাইরা। ভাবি, ইনো মুখ তুমি লড়াইও না। বহুত কষ্টে কিন্তু আমি আমার মুখ বন্ধ করিয়া রাখছি। যদি আমার মুখটা খুলিলাই না নি, তে ইনো কিন্তু কেউ টিকতে পারতায় না। এখান জানিয়া রাখিলাও। ওই, তুমি আর মুখ নষ্ট অইবো না। আমি নষ্ট অইছি, আমি মাতরাম, আমি মাতরাম। তুমি মাতার জিনিস। ভালা করি মাত। অইছে। হুনো ভাইসাব, তোমার কিতা সিদ্ধান্ত? তুমি সত্যি সত্যি মাইজিরে রাখতায় না, খাওয়াইতায় নায়? ওটা তোমার লাস্ট সিদ্ধান্ত নি, অখন কও আমারে। অখন তো আমারে বুঝাইয়া কও। ও হুনো, তার মাত হুনো। ইগু কিতা বিয়া করলি, তুই বিয়া করলি বে না সিধা বে? এর বাদেও জিগায় আমারে আমার লাস্ট সিদ্ধান্ত কিতা? আস্তাটা সকাল তনে মাইর করলাম, কিতা লাগি মাইর করলাম? মাইজিরে রাখতাম না এখন। ওটাও তো আমার সিদ্ধান্ত রে ভাই, জানাইলাম তো সকালে তো। বাবা, তুমিও যদি রাখো না, আমিও যদি রাখি না, মাইজি যাইতা কই? আমার যেবায় দুই চোখ যাইবো, আমি ওবায় যাইমু। তোমরা আমার লাগি মাইর করা লাগতো না। আমি কোনোদিন কল্পনা করছিলাম না যে আমি এই দিন দেখবো। আল্লায় আমারে ও দিনও দেখাইলা। তোমরা বাবা অকল, পুত অকল, শান্তিতে থাকো। আমি ও মাইজি, আমার নানা বাড়ি যাই। মাইজি কিতা নানা বাড়ি যাই? বাপরে, হো কি অ্যাক্টিংটা জানো, হো যদি বারইয়া যাইবা, তুই নমুনাটা কিতা লাগি করছিলা, ইয়ো থাকি, বাপরে বাপ, কাহিনী ছিল, বুড়ো অইলে কি তুই? মাইজিয়ে কিতা তুমরারে কুনু সন্দেহ করলা নাই? করলা নাই? আমরারে কিতা সন্দেহ করতা ভাইসাব? আমরা কুনু কিছু করছি না কিতা? যেটা করার তো আপনারা দুইও ভাইয়ে করছো। না, না, মাইজির মাতে কথা টের পাইলাম, যখন তাইন ওখান বুঝাইতা চাইরা যে আমরা তুমরার চাল্লায় চলতাম। অতটা তো হুনো ভাইসাব, হুনো, তুমি যদি মাইজিরে রাখিলতে, তে মাইজি গুসা করি দেইন না। তুই রাখলে না কেনে রে ভাই? এক মাত খালি বারবার মাতিস না ভাই। এখন তুই ওই সেটা করো। কাটা কাটা বিচার কিতা গরম করিস না। তুমি কিতা আমার লগে ফাইট করবা নাকি? বিয়ে কই কিতা লাগে? এখন আর কুনু মারামারি দরকার নাই, দরবারও দরকার নাই। দেখি আল্লাহর দোয়াই। তোর খেয়াল কিতা? কিতা তুই বুঝাইতে চাইরে আমারে? ইস, তুমি যাচ্ছি মাইজিরে চাইলে রাখতে পারতো। সে কিতা বা, কিতা কও, কিতা একলা একলা গুন্ডামি করো? মাতরা না দেখিয়া। মাইজিরে খাওয়াইছো না, খাওয়াইছো না, কত বড় বেমুনাসিবি কাম করছো। আমি তো রাখলাম না মাইজিরে। তুমি যেন মাইজির টেকা খাইতায় না। ছাড়ো, ও ভাই ছাড়ো, খালি দড়ি আটকাইও না, দড়ি আটকাইও না। কিতা কইতে চাইরে? তোর খেয়াল কিতা? কিতা তুই মানে কিতা? আটকাইও না, আমার ছাড়ো না। তার খেয়াল কিতা? কিতা তোর উদ্দেশ্য কিতা? উদ্দেশ্য তোমার কিতা? তোমার কিতা? আমার এখন বুঝাও। না, পিও, ওখান কইরাম, গাঁও দেশর মানুষে যদি জিগায়, একটা তো মুখ দেখাইতে অইবো, তো মান সম্মান তো দেখো, দিও, ইয়ে দেখানি লাগে। ঠিক আর বুঝছিলায় না নাকি? তে মাইজিরে রাখলায় না কেনে তুমি? না, তুই রাখিলে তোর বেড়াছেড়া অয় না রে বা, বাইরে বা। টেকা আমি খাইছিলাম না তুমি খাইছিলায়? টেকা কে খাইছি মাইজির টেকা? আচ্ছা, টেকা 1 লাখ কত টেকা? ও টেকা, সবটা টেকা তুমি খাইলায় কিলা? আচ্ছা, টেকার মাত অখন যাইস না। খালি টেকার মাত যাস কিতা? টেকার মাত। ইস, আমার ভাইর লাখান বেমুনাসিব ভাই জিন্দেগি দেখছি না। গেছে কি? গেছে কি? তাইলে তুমি তো আমার ঠগা খাইছো, এবার খুশি? চাহিদা নেই। দামি ড্রেস কিনা দিবা। কম দামি ড্রেস কিন্তু আমি কিনতাম না। রোজা ঈদো ঠগা খাইছি, যখন কুরবানি ঈদো দামি ড্রেস কিনে। তুমি যে সময় রোজা ঈদে কিনা দিছো, এটা বলছো কুরবানি ঈদে, এবার টেকা নাই, কুরবানি ঈদে তো দামি ড্রেস কিনা দিমু। আমার দামি ড্রেস চাই। ও ভাই, হুনো রে, হুনো তুমি, আব্বার আতো থুড়া টেকা আছে। মার্কেটো তুমারে লইয়া যাইমু। যাওয়ার বাদে ভিতরে যেটা পছন্দ লাগলে তুমি ইনো মাঝে মাতামাতি বেশ করা দিবে। আমার যেটা পছন্দ অইবো আমি ওটা নিমু। ও বেটি, অখন তুই কইলে 8000 টেকার মাল, আমি অখন 4000 টেকা 8000 টেকার ড্রেস তুমি কোনো সময় কিনা দিছলায় নি? যে সুন্দর কইলে 8000 টেকার মাল, আমি নতুন ড্রেস কিনমু, দামি ড্রেস কিনমু। যেটা ভালা লাগে ওটা আব্বা লইয়া দিমু, মাতিস না। আর আব্বা হুনো, তোমার তো পাঞ্জাবি পুরান অই গেছে, তুমি একটা পাঞ্জাবি নিবে। আচ্ছা, লইমু নে, আমার আর লওয়া লাগতো না, এখন তুই তো, ভাবি, ইনো তুমি বনো কেনে? না রে ভাই, কুন্তা না, এমনে কইতাছি। ও ভাবি, তুমি তো বার থাকি কোনোদিন বারো না। নিশ্চয় কিতা আছে, কিতা ভাবি, আমারে একটু বুঝাইয়া কও। কিতা আর অইতো রে ভাই, কপালো যা আছে তাউ অইছে। কিতা কও ভাবি, কপালো যা অইছে? ও ভাবি, বুঝছি না আমি, তুমি রাস্তাত কেনে, আমারে ভাঙ্গিয়া কও। ও ভাই, আমার দুইও ফুয়ায় আমারে বাড়ি তনে বার করি দিলাইছে। দুইও ফুয়ায় বাড়ি থাকি বার করি দিলাইছে? ও কিতা কও ভাবি, দুইও ফুয়ায় তুমারে বাড়ি থাকি বার করি দিতো কেনে? ইতা ফুয়াইন্তে জানে না তুমি তারারে কিলা কষ্ট করি তুমি মানুষ করলায়, হ্যাঁ? কিতা আর করতাম রে ভাই, ফুয়াইন বিয়া করাইলিছি, অখন কিতা তারা আমার রইলো নি? অখন তারা বউর কথায় উঠে আর বয়। বউর কথায় উঠে আর বয়? ও ভাবি, এর লাগি কিতা তুমারে বাড়ি থাকি বার করি দিলাইতো নি? বার করি দিবো না নি রে ভাই, তারার কাছে তো আমি অখন কুন্তাউ নায়, তারার কাছে বউ তারার সবতা। ও ভাবি, অউ যে কইলে, তারার গেছে তারার বউ সবতা। যেতা আছে তো মনো করো তুমার যে অর্থ সম্পদ, সবতাউ তো তুমার গেছে রইছে গো, তারার গেছে তুমি দিলাইছো নি, তে তুমি বাড়ি থাকি বার অইয়া আও। তারার কাছে না দিলে কিতা অইছে রে ভাই? তারার সুখে তো আমার সুখ, আমি আর কয়দিন বাঁচমু? আমার আর কিতা আছে, কিতা দরকার কও? কিতা কইতাম রে গো ভাবি তুমারে, গাঁওর কিতা ফায় পঞ্চায়েতর ময় মুরব্বি আছইন না নি? তুমি যদি পারো না, তে ঘরো থাকি দুই চাইরজন কও না কেনে যে আমার ফুয়াইন্তে আমার লগে অলা করে। আমি ভাই অখন ফুয়াইন্তর লাগি বিচার বওয়াইতাম নি ভাই, অখান কও। তে তুমি কিতা করতায় বিচার বওয়াইতায় না তে? তুমি কিতা অখন বারা বারা থাকতায় নি? আর ফুয়াইন থাকতা নি, ফুয়াইন্তর বউ লইয়া বাড়ি? থাকউক রে ভাই, তারাও সুখে শান্তিতে থাকউক, আমারও সুখর কুনু দরকার নাই, আমার ফুয়াইন্তর সুখেউ আমার সুখ। ই কথা কইলেউ অইবো নি ভাবি? মার মনো বুঝছো নি, দুখ দিয়া জীবনেও কেউ সুখী অইতে পারতো নায়, তুমার ফুয়াইনও অইতে পারতো নায়। কিতা কইরাম বুঝরায় নি? না রে ভাই, ইখান তে কইও না, তারা সুখে থাকউক। ইখান তুমি কইলেউ ভাবি অইবো নি? তুমি যদি তুমার সুখ শান্তি পাইলায় না বাড়িত থাকিয়া, ফুয়াইন্তে বার করিলাইলো, তখন তুমি কই থাকতায়? বারা বারা তুমি থাকতায় নি? আমার দুই চোখ যেবায় যাইবো, আমি ওবায় যাইমু রে ভাই, আমার আর কিচ্ছু করার নাই। ও ভাবি, ইখান তুমার কইলেউ অইতো নায়। তুমি যদি কিচ্ছু করতায় পারো না, আমি করমু। আমি ইগুর প্রতিবাদ করমু। তুমি কিতা কও? তুমি কিতা করবা? গাঁওর কিতা মুরব্বি আছে না নি গো? পঞ্চায়েতর মুরব্বি লইয়া ইখান দেখিয়া দিমু, তুমার লগে কেনে ইতা করে? না রে ভাই, বিচার আচার ধরা করার কুনু দরকার নাই। আমার ফুয়াইন্তর সুখে আমার সুখ, আমার দুই চোখ যেবায় যায় আমি ওবায় যাইমু গিয়া। তুমি আমার লাগি চিন্তা করিও না ভাই। কিতা মাতর গো ভাবি তুমি, তুমার লাগি চিন্তা করতাম না। অখন তুমি বারা বারা তুমি বুড়া বয়সো কই যাইতায় তুমি অখন আটিয়া? আর থাকবায় তুমি কুনানো গো? আর মানষে কিতা কইবো গো? কিতা মাতো তুমি ভাবি? আব্বা, চাচি অখন কই যাইবা? আও না, চাচিরে আমরার বাড়িত লইয়া যাইগা। ওই বেটি, আমরার বাড়িত তো নেওয়াও লাগবো। অখন তানরে কিতা আমরা ফালাইয়া যাইমু নি? না রে ভাই, আমার কারণে তুমরা ঝামেলা বাড়াইও না। তুমরা কই যাইতায় যাও গিয়া। ও ভাবি, ও ভাই, আমি তো বারইছি আমার ফুড়িরে লইয়া টাউনো যাইতাম মার্কেটিং করাত। তাইরে কিছু কাপড় লইয়া দিতাম। তুমারে তো ইলা আমি পথো থইয়া গো বইন যাইতাম পারতাম না। এ বেটি, নাসিমা, যে একটা ওই তো নি, তুই ভাবিরে লইয়া বাড়িত যা। আচ্ছা। আর আমি যাইরাম তুমার বাড়িত গিয়া দেখি তুমার ফুয়াইন বাড়িত আছইন নি অখন। ওই আছইন। বাড়িত যাই তখন তারার লগে একটা বুঝাপড়া করতাম অইবো। করিয়া আমি বুঝবো, এখান থেকে তারে লইয়া যাইন ভাবিরে। যাও। আচ্ছা ভাই। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওটা, ইমন, ও বাবা, তুমরা তো মনো করছিলায় আমরা দুইও ভাই খুব ভালা। অইলে তো রে বাবা, তুমরা ই গাঁওর মাঝে কত যে খারাপ, আমি কল্পনাও করতাম পারছি না। আমরা খারাপ? হয়? আমরা কিতা একদিন আপনার লগে বেয়াদবি করছি নি? ভাইসাব একদিন আপনার লগে বেয়াদবি করছি নি? আমি আপনারে কুনুদিন সামনে পাইয়া সালাম না দিয়া গেছি কিনা? আমি কইছি নি যে আমারে তুমি সম্মান করো? তে আপনে আমারে বেয়াদব কইলা। ও বেটা, বেয়াদব কইও না আমি। তোমরা লাখান আপনে আমারে যে কইলা আমরা খারাপ, আমি কিতা খারাপি করলাম? খারাপি কিতা করলা কইতে পারে না? জি না। ও বেটাইন, তোমরার মা কই? আমরার মা কই আমি কিতা কইতাম? কইতাম পারি না। কইতে পারো না। আচ্ছা রে বাবা, হুন, তাইলে একটা কথা। মুখ ভরি ভরে চাচা বস। আর আমি তোরে ভাতিজা রে। ও বেটা, তোমরা অত জঘন্য খারাপ অইলা কিলা? তোমরা দুই ভাই বিয়া করিয়া বউ ঘরো আইন্না, আর মারে বার্তাই বার করি লইলা, হ্যাঁ? ওগু তোমরা যেতা মনে চায় ইতা মাতিও না রে বা চাচা, কিতা মারে বার করিয়া দিলাইছে? মা কিবা নানা বাড়ি গেছইন, তুমি আন্দু মাতো কেনে? তোর মা নানা বাড়ি গেছইন নায় নি? ও বেটা, তোর মা যদি নানা বাড়ি গেছইন, তে তোর মায় রাস্তাত বইয়া কান্দইন কেনে? মায় রাস্তাত বইয়া কান্দইন কেনে, ইখান মারে জিকার করতা, ইখান আমারে জিকার করইন কেনে বা চাচা? ও বেটা, বড় সেবর জবাব দিলে রে বা তুই। ও ভাই, হুন, তোর মায় যদি তোমরারে অভিশাপ দেইন না নি, তোমরা তো ধ্বংস অই যিবায় বেটা। আমরা ধ্বংস অইতে মানে? ধ্বংস অইলে ভাইসাব অইবা। ভাইসাবর ভিতরে এক জারা ইনসাফ মুনাসিব নাই। কত করি আমি ভাইসাবরে বুঝাইলাম, মারে কয়টা দিন নিয়া রাখো, খাওয়াও, ফিন্দাও। না, তাইন রাখতা নায়, বার করিয়া দিলে, মা যেতা মন চায় ওতা করউক্কা, মা যেতা বায় যাউক্কা। আর আমারে দুষ কেনে বা? তোমারও দুষ কেনে না নি? বড় ভাইসাব তোমার মার ঘরো রইছইন, আর তুমি তোমার মার ঘরো রইছো না, নায় নি? আমি অইলাম করি কি তুমি করো? বড় ভাইসাবে কিতা করছইন ইখান জানো নি তুমি? কিতা করছইন? মার যে 1 লাখ কত টেকা আছিল না নি? সব টেকা ভাঙ্গি ভাঙ্গি খাইছইন। এই সময় কইলাম, "বা, আম্মারে দেও কতদিন আমার গেছে থাকবা নে।" "না, না, মাইয়া তোর ইখানো গিয়া শেপ পাইতা না, আমার ইখানো থাকবা, আরামে থাকবা, আরামে খাইবা। আমার বউর আতর রান্দা মজা লাগে মাইজি।" এই সময় মজা লাগে কইয়া বড় বড় মাছ, মুরুগ, দেশি মুরুগ। আইন্না খাবাইছইন। নিয়া খাইছইন। মার টেকা দিবা। আচ্ছা। মারে খাওয়াইছইন এক টুকরা, তাইন তাইন খাইছইন আস্তা। আচ্ছা। আর অখন টেকা শেষ, মার কিচ্ছু নাই, অখন বুলে মার খবর আমি নাই জানি না। মার মজাও শেষ নাই। অয়, অয়। আচ্ছা, মার যদি মজা শেষ রে পুত, আমার অখানটা তুই কোথায়? বড় ভাই নিয়া খাইলি যে তোর বড় ভাই। তুই রাখলে না কেনে কয়টা দিন? তুই রাখলে কিতা অইবো? তুই অত বেইনসাফি অইলে কিলা? অত তারে বা মুরব্বিয়ান আমারে মাততো না রে বা, চাচা, এমনেও মন মেজাজ ভালা নাই, আমি আছি বহুত টেনশনো। ও ভাই। বুঝছো নি, ব্যবসা বাণিজ্য এমনেও ভালা নাই, আমার মাথায় কাম করে না। বাবা, ব্যবসা বাণিজ্য তোমার ভালা নাই, বুঝছো নি? যে সময় ছোট ছোট আছলা গেদা, নাকে দিয়ে নই পড়তো। ওই সময় বুঝছো নি? আম্মা আমার, হেইন আম্মা আমার, টানাটানি দুইজনে করলায়। ও বা, ইটা আপনার চকুর দেখা। মায়া আছিল বা, সময় মায়া আছিল। মাইজে তো দুই করলা, মাইজে সকল টেকা দিলাইলে না ভাইসাবর গেছে। ও সময় দুদিন 50,000 আমারে দিতা, ভাইসাবরে দুদিন 60,000ও দিলাইতা। 1,16,000 কত টেকা বা? ও টেকাগুন সব দিলাইলে কিলা ভাইসাব? তোমরা তো দেখলাম বেটা স্বার্থপর, বুঝছো নি? ভাইসাবে খালি কইরা তুই খাইছস না, এখন তুই ও স্বার্থ লইয়া মারে দিলাইলে বিদায় করিয়া। মারে আমি বিদায় করি দিছি না, আমি ভাইসাবরে কইছি মারে রাখতা, ভাইসাবে যুদি রাখইন না, আমি কিতা করতাম? ইখান আমার দোষ নি কও চাই? বুঝছি রে, তোর লগে আমার একলা মাতিয়া লাভ অইতো না। তোমরা দুইও ভাইরে নষ্ট করতে, তোমরা দুইও ভাইর বউ। হিগু কই? ভাইসাব তো বাড়িত। বাড়িত? ও, কেনে? বাড়িত গিয়া মাতমু গিয়া বইয়া। তোমার ভাই হুনো চাচা, ইয়া বইয়া মাতো, নাইলে হুতিয়া মাতো, আমার কুনু সমস্যা নাই। আমি মাইজিরে রাখতাম পারতাম না। মাইজিরে রাখলে রাখবা ভাইসাবে, বুঝছো নি? ভাইসাবে মাইজির সকল টেকা খাইছইন, বুঝছো নি? ন্যায়সঙ্গত বিচারর মাত মাততে, বুঝছো নি? বিচারি চাচা, মুরব্বি মানুষ, মুরব্বিয়ানা করি, বুঝছো নি? আচ্ছা। সকল টেকা তাইন খাইছইন, অখন আমি রাখতাম পারতাম না, কও চাই। বুঝছি রে বাবা, ইনো মাতিয়া লাভ অইতো না। তোমার জন্য দুইও বউ, দুইও জনর বউরে এখানো রাখিয়া, দুইও ভাইরে রাখিয়া বইয়া মাতমু। আবার বাড়িত অখন আমি তাহলে, আমি বাজারো যাইতাম বা। বাজারো নি, অখন তোমার বাজারো যাওয়ার দরকার নাই, আমার লগে বাড়িত অখন বইয়া মাতমু। এ চাচা, হুনো, গিয়া মাতো সমস্যা নাই, কিন্তু ন্যায় এখানো রাখতে চাচা। তাইন যেবলা সকল টেকা খাইছইন মাই, তো তাইন রাখতা। তাইন রাখতা না নি বা, ও ন্যায় এখানো মাততে আইও। আও, আও, আটো। ও ভাই, বুকা। রাখতো, রাখতো, রাখতো। ও বেটা, তোর বাড়ি, তোর ঘর, আমি রাখতাম না, তুই তোর বাইরে রাখ। আচ্ছা, বাবা, তুমি এই জায়গায় তো, ভাই সাহেব। ও ভাই সাহেব। এ, কিতা রে, মাইজি আইছইন না কিতা? মাইজি আইছইন? না বা, এ রে, এ রে। চাচা আইছইন। ও, চাচা। চাচা তো আমরা অইলাম না বা। কিতা আমরা, চাচা? শরীর খান ভালা? ভালা রবি। ও বেটা। এই চাচা। আইলাম চাচা, বাজারো বাড়ি। এই। বাজারো দুইজনর বউরে ডাক। একটু মাত আছে আমার, বইয়া মাত। এরা কই গেলা? সুমি? কোনটা? ও সুমি। ওবা, ও সুমি, ওবা, ওবা। চাচা আইছইন কিতা? আসসালামু আলাইকুম। চাচা তো আইন না, সময় পাইন না, চাচা সময় পাইন না। ওয়ালাইকুম আসসালাম। ব্যস্ত থাকো। ও রে। চাচা, না, আমরা বইরাম না, আমরা বইরাম না। কিতা মাততা চাচা, জরুরি কুনু মাত অইলে মাতিলাও না। উবাইয়া হুনিলিম নে দিও ভাই। ওই, উবাইয়া হুনো, তুমি তাহলে কইরাম আমি। আচ্ছা, ও বেটাই, তোমরা কিতা চাও নি যে পায় পঞ্চায়েতর মানুষ বইতো, বিচার আচার অইতো, তোমরা মান ইজ্জত যাইতো? না, না, চাচা। মান ইজ্জত যাইতো কিতার লাগি, আর আমরা চাইতামও কিতার লাগি? আমরা কার বারা ভাতর মাঝে ছাই দিলাম, চাচা, কউক্কা চাই। তুমি আমরার কথা কও কেনে? তোমার ছোট ভাইয়ে তো কিচ্ছু করতা পারে না, এনরে জিকাও। এরে ভাই, না, না, বুঝছো নি? আমার জামাই। ওবা চাচা, আসল কথা কও না, অত তো ঘুরাইয়া মাতো কেনে? আসল কথা কও না কেনে? চাচা, ইখান ঠিক আছে রে চাচা। আমি কুনতা করছি না, ইখান 100% শিওর। কিন্তু হে করতো পারে, হে কিন্তু ইদানিং আমার কমান্ড মানে না, আমার কথা উল্টায়, আমার কথা উল্টাইয়া চলে। হে কথা হুনো না, নাই নি? ও ভাই, হুনো রে বউ। হে একলা খালি দোষী নায়, তুমিও দোষী। তোমরা দুইওজন বালা নায়। কিতা কইলা চাচা, দুইজন অপরাধী নায়? কিতা বা চাচা, কিতা এমন করলাম রে বাবা আমরা? আর বিশেষ করি আমি, আমি কিতা এমন করলাম যে তুমি দিয়োগুরে বেড়াইয়া মাতরায়? দুষটাই ওরে বাবা, তারে একলা দোষারোপ করো। হুনো ভাইসাব, দুষ করছো তুমি, আর অখন আমারে অপরাধী বানাইরায় নি? ইখান তো ভাইসাবর অভ্যাস। ভাইসাব হুনউক্কা, কুনু সময় একতরফা খালি দুষাদুষি করবা না। আপনে সব সময় দুষ করি আমার জামাইরে সিধা সাদা পাইয়া খালি দুষ টানোর ফেসা পাইবা, ইটা কিতা ভাইসাব, হি? খাইছলত বদলাও রে ভাইসাব, অখন বুড়ো অইগেছো। ও দেখছইন নি চাচা, আপনে যে একজন মুরব্বি কেনে বই রইছইন, তাই মানাতো না, ছোট অইয়া কিলান বেয়াদব লাখান দেখউক্কা, চিল্লাইয়া চিল্লাইয়া তর্ক করে। উচিত মাতিলছি, এখন ধরবো স্বাভাবিক। উচিত মাতলে সবর। অইছে গো মাই, ও ভাই, হুনো, তুমার তানোর দুইজনর মুখ কান্তা বন্ধ করো। তুমি তাইরও বালা নায়। ই কিতা? কুনটা বুঝলাম? হি? আমরা দিও ভাই বালা না। আমরা দিও ভাই বউও বালা না। কিতা এমন রিপোর্ট রে বা চাচা, কে তুমার গেছে কিতা দিলো, আমি কুনটা বুঝলাম না। আমরা কেউ বালা নায় রে বা চাচা, খালি বালার মাঝে আইয়া তুমি বইছো না মাঝখান। ও বেটা, হে? ভাতিজা, তুমার মা কই? এ মাইজি কইবে, ডাক্তরো গেছলা নাই? নানা বাড়িত মনে হয় গেছইন। এরে ভাইসাব, আর লুকাইয়া লাভ নাই। মাইজিরে চাচায় পাইছইন, রাস্তাত পাইছইন, মাইজিয়ে বইয়া কান্দরা। বেটায় সকলতা হুনছইন, হুনিয়া আইছইন। স্বীকার করিলাও কিতা? কিতা? ও। চাচা। মাইজি একজন রে বা চাচা, আমি কুনতা বুঝি না রে বা চাচা, এই এক জারা কুনতা বইলেও রাগ করি। বুঝছো? আচ্ছা, যাই হোক, রাগ করি গেছো, কিন্তু তো বাইরে করে আইতা। বিষয় অইছে চাচা, মাইজি তো আমার গেছে 2-3 বছর আছলা। আমি 2-3 বছর মাইজি সেবা যত্ন নিছি। মাইজিরে খাওয়াইছি, পিন্দাইছি, আমার সাধ্য মতন গো চাচা চেষ্টা করছি। আচ্ছা। এখন চাচা আমি অপারগ, বুঝছো? তে এখন হে 2-3 বছর নিয়া রাখতো না নি মাইজি। এখন হে পারতো নায় না করছে, আমিও পারতাম নায় রে গো চাচা। ও মাইজি, মাইজির এক। কিলা আমি নিমুগি? হে? যে সময় আত্রায়, ওই সময় আমি কইলাম, "মাইজিরে আমার গেছে দিলাও", দিলায় না। এই সময় স্বার্থ আছিল। টেকা পয়সা দেখিয়া মাইজি আমার গেছে থাকবা, বালা থাকবা, বালা খাইবা, জানি। অখন কেনে কও আমি নিতাম গি? ও, এখন আমরা কেনে নিতাম? স্বার্থ আছলো বলে আপনে খাবাইছইন, এখন স্বার্থ শেষ, এখন আমরা খাওয়াইতাম। অত সুজা নায়, মাই গো মাই। ও বাবা, বলবে, আমি তুমরার যুক্তি তর্কত নাই। অখন আমি কিতা কই, অখান তুমরা হুনো। তুমরা তো কইতায় পারতায় না, তুমরারে তো ছোট ছোট ছইয়া বেটাইন, আমরার চকুর দেখা। ছোট ছোট ছইয়া তুমরার বাপ মরি গেছইন। তুমরার মায় কতটুক কষ্ট করছে, আমরা নিজর চউখে আমরা দেখছি। কাম কাজ মানষর বাড়িত করিয়া তুমরারে শিয়ান করছে, বড় করছে। আর অখন তুমরা কিতা করলায়? বিয়া দুইও ভাইয়ে করিয়া, বউর কথায়, বউর কথায় তুমরার মারে লইলা বা করিয়া। অখন একবার তো তুমরা চিন্তা করি দেখছো নি, তুমরার মা যাইতো কই? চাচা, ইতা হাছা কথা কইছো। আমারও মনো আছে চাচা, আমার মায়ে কত কষ্ট করি আমরারে পালছইন। অখন ই বয়সো আমার মা যাইবা কই, থাকবা কই, কিতা খাইবা? হুনো, তুমার অতিরিক্ত টেনশন করার কুনু দরকার নাই। মারে লইয়া চিন্তা ভাইসাবে করবা, তুমার করার দরকার নাই। মারে লইয়া আমি চিন্তা করতাম না, কে করতো? আমার মা, আমার মায়ে কত কষ্ট করি আমারে পালছইন। খবরদার। এই, একটা দিন বেয়ার নানি, বড়, বড়, বড় খারাপ অইবো। আমি আমার বাপর বাড়িত যাইতাম, দেখতায় তো। বাপর বাড়ি যাইতে কিনি? যাস না কেনে, তোরে কে ধরিয়া রাখছে? যা গি। তোর দুন যাইবার ইচ্ছা অয়, আমার দুন সংসার ইচ্ছা করে না তোর করার নানি। তে যা গি, যা গি তোর বাপর বাড়ি। নাইলে আমারে তোর কে চন্দনে খাইবে। কুনু মাত মাতবে না। আমার মায় আমারে কত কষ্ট করি পালছইন। আমার অখন মনো, আমরা দুইওটা ভাইরে মুখ তুলে ভাত খাওয়াইতা। আমরা খেলিয়া আইতাম। আমার মায় কত কষ্ট করছইন। আব্বা আছলা না, ও বাড়ি, ও বাড়ি খুজিয়া গিয়া আনছইন। খুজিয়া ইতা ইতা আনছইন, কাম করিয়া আনছইন, আনিয়া খাওয়াইছইন আমরারে। আর অখন তুই মুখে মুখে তর্ক করস, তোর লাগি আমি নষ্ট অইছি গো খবিস। হাছা কথা কইছত রে ইমন, একেবারে হাছা এখান কথা কইছত। আমরা মাইজির কথা তো আমরা ভুলিলিছলাম রে ভাই, আমরা মাইজির কথা আমরা ভুলিলিছি, আমরা দিন পাইয়া দুনিয়াই ভুলিলিছি। আর আমরা এমন এক দিন পাইছি নায়, দুই ভাইয়ে দুই ডাইনি পাইছি। অউ ডাইনির কথায়, অউ ডাইনির চাল্লায় রে ভাই, আইজ আমরা নষ্ট। আর কিতা করে কথায় কথায় আমারে বাদে চাল্লা দে, কু চাল্লা দে, এমন এক চাল্লা দে, খালি সংসার ভাঙ্গার চাল্লা দে রে ভাই। আর 2 দিন বাদে বাদে অউ টেকা দেড়টা দিছে আমারে এনে বাপর বাড়িত। অউ টেকা দেড়টা তেরের ভাই হুমকি দে আমারে। হুমকি মাইয়ে নেউরি, মাইয়ে নেউরি, তোর কারণে আইজকু আমার সংসার নষ্ট। ও ভাই, ও ভাই, যদি না আমরা মাইজির অভিশাপ পড়ি যায় রে ভাই, আমরা মাইজি যদি আমরা সংসারো থাকইন না রে ভাই, তে আমরা কিওর সংসার? কিওর বাইচ্চা কাইচ্চা, কিওর ফুয়া, কিওর ফুয়া আর কিওর সংসার? মাইজি অভিশাপ দিলে আমরা ধ্বংস অইযিমু। আমরা রাস্তা কিতা মাতরায়, বুঝিয়া মাতরায় নি? আমি বুঝিয়া মাতরাম। আমি বুঝিয়া মাতরাম, মাইয়ে নেউরি। তোর যদি ভালা লাগে না, তোর বাপর বাড়ি যাগি। তোর টেকা 5 লাখ নি। আমার জাগা বেচিয়া, আমার ভিটা বেচিয়া দিমু তোর বাপর বাড়ি। যা, যাগি, যাগি। আইছে, গেট আউট। ও বেটাইন, অখন তুমরার ভুল তো তুমরা বুঝতায় পারছো, নায় নি? চাচা রে বা, কিতা কইতাম রে বা চাচা। বাবে আলামত একটা জিনিস বুঝতায় পারো না। এই যে চেঁচা দিছি, উচমাইনেও গোস্ত নাই। ইতা চেঁচায় তুমি বুঝো না নি যে আমরা ভুল বুঝতাম পারছি কি না পারছি। ও চাচা, অখন আম্মা কই? অখন আমার মাইজি কই রে বাবা, অখান না। ও ভাই, হুনো, তোমার আমার মা, আমি আমার ফুড়িরে লইয়া রওয়ানা দিলাম, মার্কেটো যাইতাম। আচ্ছা, আচ্ছা। ফুড়িরে কিছু ঈদর কাপড় লইয়া আইতাম। আখতা দেখি ভাবি রাস্তার মাঝে বইয়া কান্দিলা। আচ্ছা, আচ্ছা। দেখিয়া তখন আমার মাতাইলাম ভাবিরে, মাতানির লগে মানে কইলা, কওয়ার লগে উল্টা কইলাম, তো দেখলাম মান সম্মানর প্রশ্ন, আমার ভাবি। ওই, ওই, আর কেউ আশপাশ কেউ দেখলে চাচা ইজ্জত। শরম। অখন বুঝলায় শরম। ওই। অখন ও ভাবিরে লইয়া আমরা বাড়িত, আমার নাসিমারে কইলাম, "তুই যা রে, তো বাইরে দিয়া।" আর আমি আমার ভাতিজাইন্তর লগে জিনিসটা গিয়া বুঝিয়া আই কেমনে কিতা। চাচা। আল্লাহ, চাচা তো বুদ্ধিমানর কাম করছইন। চাচা রে, তোমার তুমি একলা আইছো রে বাবা। যদি কেউরে লগে লইয়া আইতায়, তো মান সম্মান তু দিল না। মান সম্মান প্লাস্টিক অইতো। অখন রে ভাই, অখন দেরি না করিয়া নানি, আগে তাড়াতাড়ি চল, মাইজিরে গিয়া লইয়া আইতে, মান ইজ্জত বাঁচাইতে। চাচা, তোমার তো বাড়িত নানি? ওই, ওই, ওই। এরে, অনো খাড়াও। তোমারে আমি কিতা কইছিলাম? কিতা কইছো? যদি তোমার মারে অউ ঘরো আনতে অয়, আগে আমারে আমার বাপর বাড়িত পাঠাই দেও, এর বাদে তুমি তোমার মারে আনবা। এর আগে তোমার মারে আনবা, খুব অসুবিধা অইবো, কইয়া দিলাম। তুই যাস না কেনে? তুই যাস না কেনে? তুই যাস না কেনে তোর বাপর বাড়ি? যাস না কেনে? যা তোর বাপর বাড়ি। কিতা কররায় তুমি? হি? কিতা কররাম? আমার মারে কিতা কররাম? লাগি? আরে আমার আর মুখে মুখে তর্ক করিস না। একবারে যাইবি গি তোর বাপর বাড়ি, বুঝছত নি? তুই যদি যাইবার ইচ্ছা, একবারে যাইবি গি। আর কুনু সাউন্ড করবে না। আর যদি কুনু সাউন্ড করস না, একবারে যাইবি গি। তুমিও যদি অখন তোমার মারে আনো ই ঘরো, আগে আমার টেকা অগুন শোধ করবায়, বাদে তোমার মারে আনবায়। অখান মাথা থাকি, অখন মনো করো আনতায় নি না আনতায় না। তোর টেকা 5 লাখ, ও আমার লুঙ্গি খান ঠিক করি দে। কিতা? তোর টেকা, তোর টেকা 5 লাখ পাইবি। তোর টেকা 5 লাখ পাইবি। তোর টেকা দিমু। ও বেটা। তোর কাবিনর টেকাও দিমু। দিয়া না রে। তোরে তোর বাপর বাড়ি। একবারে ডিভোর্স, ডিভোর্স। ও বেটা। 3-4 লাখ তোমারে দিয়া বিদায় দেব। চল। ও ভাই, ওই যে একটা আলো তুমি দান করে আনো। আমি তো মুরব্বি কেন বাবা, বিপদে আমারে বানাই দিলা। ওই। চাচা রে বা, চাচা আর মাততো না। বউয়ে করলো আমরারে নষ্ট। তুমি মাতরায়, আও, জলদি আমার মারে লই যাই। আইও, আইও। তোমরা বাপর বাড়ি যাও। যাও কি? আমন বেটি পড়ছে উঠছে না। এই বেটি, তোমরার বাড়িত অত ঘাস কিতার লাগি? ইতা তোর বাপে সাফ করইন না নি? ও চাচি, আব্বা পরিষ্কার করার লাগি সময় পাইন না, বুঝছো? তাইন সময় পাইন না, বালা কথা। মানুষ লাগাইয়া তুই তো কথা করো। আজকাল মানুষ মিলে নি কামর লাগি। ইখান কইছস তো মাই। ইখান অবশ্য ঠিক কইছস, মানুষ অখন পাওয়া যায় না কামর লাগিয়া। মাইজি গো। মাইজি, আমরা ভুল করছি গো, মাই। মাইজি, তুমি আল্লাহর ওয়াস্তে আমারে মাফ করে দাও। আচ্ছা, আচ্ছা, তোমরা উঠো, উঠো। কি না হইছে? ও, মাফ। ও, মাফ করে দিছো। মাফ করছো নি? রজব আলী ভাই, আর তোমরা আমার কাছে মাফ চাইরায় কিতার লাগিয়া? ও মাইজি, ভুল তো আমরা দুই ভাইয়ে করছি গো মাই। আমরা তোমার গেছে মাফ না চাইলে মাফ চাইতো কে, কও চাই? আর আমরা যদি হারা জীবন তোমার পাওর তলে থাকি গো মাই, কুনু দোষ নি কও চাই, কুনু অপরাধ নি? ও মাই, তুমি আমার গেছে থাকবায়, আমার গেছে খাইবায়। না, না, আমার গেছে থাকবা। ও ভাই সাহেব, অতদিন তোমার গেছে খাইছি, অখন আমার গেছে থাকবা। আমার গেছে খাই। ও গো মাই, তুমি আমার গেছে থাকবায়, আমার গেছে খাইবায়। ও ভাবি, তুমি বুঝছো না নি? তোমার ফুয়া দুইওগুরে তো নষ্ট করছে, তোমার ফুয়া আর বউয়াইন্তে। অখন তারার ভুল তারা বুঝতো পারছে। অখন আর তোমার আর কুনু গোপন সমস্যা নাই। ওই গো মাইজি, ঠিক আছে গো মাইজি, আমরা দুইও ভাই নষ্ট অইছি গো মাইজি, তোমার বউয়াইন্তর সাল্লা হই। বুঝছো নি? আমরা বউরে গুরুত্ব দিয়া না নি, আর মাইজির গুরুত্ব কমাই দিছি। মাইজির গুরুত্ব কিতা বুঝছি না গো মাইজি। আমরা গো মাইজি, আমরা ভুল বুঝতাম পারছি। বুঝছো নি? অখন তো আর কুনু সমস্যা অইছে না। ওই গো মাইজি, তুমি আমরারে মাফ করি দেও। অখন থাকি তোমার আর কুনু অযত্ন অইতো না। তোমার যেখানো খুশি অখানো থাকো। তুমি যদি ভালা লাগে আমার গেছে খাইতে, আমার গেছে খাইতে। ভাইসাবর গেছে তুমি ভালা লাগে, ভাইসাবর গেছে। ইখান তো বুঝলাম, কিন্তু তোমরা দুইও বউয়ে নু আমারে লইয়া গেলে ঘর থাকি বার অইয়া যাইবোগি। তোমার বউয়ে নু কইলো ঘর থাকি বার অইয়া যাইবোগি, তার বউয়ে তো তারে খালি টেকার চাপ দেয়, কয় টেকা নাই। ও মাইজি, আমি তাইরে কইয়া আইছি, তাই দুন যাইতো গি চাই একবারে তাইর বাপর বাড়ি যাইতো গি। তবু আমার মা আমার বাড়িত থাকবা, আমার গেছে থাকবা, আমার গেছে খাইবা। মাইজি, ইতা চিন্তা তুমি করা লাগতো নায়। তোমার বউয়াইন্তর ব্যবস্থা, তোমার দুইও ফুয়া এখনো দুনিয়াত বাঁচিয়া আছে, এখনো জীবিত আছে, আমরা একটা ব্যবস্থা দিয়াছি আর যাই যাও। তোমার বড় বউরে কিতা তেরেট পাই যাইছিলাম, তান যে 5 লাখ, কইছি তোমার 5 লাখ টেকা আমি আইয়া দিলাম, আমার মাইজিরে ঘরো লইয়া আইয়া। আর বেশি বাড়াবাড়ি যদি করো, তোমার কাবিনর টেকাও দিয়া তোমারে 3-4 লাখ। না রে বাবা, ইতার দরকার নাই রে পুত। আমি তো মনো করছিলাম, বুঝছো নি, আমার সারা জীবনর কষ্ট মনো কর বিফলে গেল। তোমরা দুইও বউয়ে, তোমরা দুইওগুরে মনো কর নষ্ট করি লাইছে। ও তো দেখা যায় না, আমার ফুয়াইন ঠিক আছে, বউয়ে নষ্ট করতে পারছে। মাইজি, আমরারে যত কুসাল্লা দেখ না কেন, তোমার কথা আমরা মনো অইছে গো মাইজি, তুমি যে আমরা ছোটবেলা কত কত কষ্ট করি আমরারে পালছো। ওই, ওই। বুঝছো নি গো মাইজি, তুমি আমরারে মাফ করি। মাইজি, তুমি আমার গেছে থাকবায় অখন কুতো, বুঝছো নি? অত চিন্তা করিও না রে গো মাই, আমরা এখন ও ভাবি, কেন মনটাই চাই ধরো গো, দুই ফুয়ারে লইলাও। ভাইসাব, আমার মনর মাঝে কিচ্ছু নাই রে ভাইসাব, আমার ফুয়া নাই, আমার নেওয়া তো আমার আর কুনু চিন্তা নাই। এই বাড়িত আইও গো মাইজি, আমরা বাড়িত যাইগি।